conversation number 21ဖြစ်ပါတယ်။အော်ဒီမှာကျတော့ဒါအစားအသောက်နဲ့ပတ်သက်တာလေးပြောမှာပေါ့နော်။ကြည့်ကြည့်ရအောင်။ "你要吃什么?"你要ဆိုတာကျတော့သူကလုတ်တော့မှာပေါ့နော်။ဖြစ်ချင်တာဖြစ်ချင်တာအောင်မှာအခုရှန်နဲ့မတူရှန်ကကျတော့စိတ်ကူးရင်တာပေါ့နော်။စိတ်ကူးရင်တာတကယ်လက်တွေမဟုတ်ရောက်ကကျတကယ်လက်တွေလုတ်တော့မယ်ဟာကိုပြောတာနော်။"要吃"ဆိုစားတော့မယ်နော်။စားတော့မယ်။အဲ့တော့စားတော့မယ်ဆိုတာတည်ရလေးတည်ကြတဲ့စလုံးတွေမှာတုံးတယ်เนาะအဲ့တော့ဝယ်ရောက်ချူးဆိုတာကကျတော့စားတော့မယ်ရမားဆိုပါအဲ့တော့မင်းဘာစားမလဲအခုစားရောက်နေပြီပေါ့เนาะစားရတော့မယ်အဲ့တော့ဘာစားမလဲမေးလိုက်တာเนาะဒီရောက်ချူးရမားပုံမှန်နီးရှန်ချူးရမားဆိုမင်းဘာစားခြင်းလဲအိမ်မှာနေရင်လည်းပြောလို့ရတယ်လीဘာစားခြင်းလဲစားခြင်းတာလေးရှောက်ပြောလို့ရတယ်လीတကယ်ဝယ်စားတာမစားတာနောက်ပါလीเนาะရောက်ကကျတော့တည်ကြပါဝယ်စားပါเนาะအဲ့လိုတည်ကြပါလောက်တော့မယ်ဟာမှုလို့ရောက်ကိုတုံးတယ်เนาะဒီရောက်ချူးရမားmi ba sa mle de ni yao chi shi ma mi ba sa mle ho bi wo yao chi yi wan mian tiao ni ne wo yao chi ga sa me no sa me yi wan so wan so de ba gan yo biao da no yi wan so de pwe bo no a de ba gan sa me ba le mian tiao so khao swe no yi wan mian tiao so khao swe de pwe sa me de ni ne mi yo ho bi no wo yao chi yi wan mian tiao ni ne ga khao swe de pwe sa me mi yo de a lo tu a bian biao me我要吃汉堡包，汉堡包是汉堡包，我表达吧。那包它叫做面包，面包属于包嘛。那另外叫做汉堡包是哪个？汉堡包我表达。后面呢，我要吃汉堡包，那汉堡包啥没？要喝，要喝是六千毫，嘛喝叫做倒茶包呢。要喝是倒嘛，爬到嘛嘞，一杯杯是啥叫做得快？那得杯啊，部分是六千杯子是六千块包。那另外叫做一杯是得快，牛皮是个龙年的东来的呢。一杯咖啡，咖啡是咯 ，coffee 的款倒霉的。我们那汉堡包啥没 ？coffee 的款倒霉。我们那我要吃汉堡包，要喝一杯咖啡，一杯咖啡。来呢？哎，这老老掉个边边没包呢。我不喝咖啡，我不喝，我不喝什么倒不咖啡，我 coffee 不倒全部呢。我不喝咖啡，coffee 不倒不。我要喝牛奶，牛奶是啥个？暖奶，那牛啊暖，喏，奶个叫做什么？奶不？那奶没啊？奶奶是流行喏，阿婆，喏，阿妹啊，话不？奶奶是啥？阿婆，喏，阿皮白个阿婆不？喏，爷爷奶奶，后边喏，都叫爷爷。后边我要喝牛奶啊，暖奶倒米的，来喏，我要喝牛奶，暖奶倒米，给我一杯牛奶，给我，给啥个？姑喏，我喏，阿姑跟我阿姑比吧嘞，一杯牛奶，暖暖的快，比吧，跟我一杯牛奶，好没喏？跟我说叫做啦，比比啦，不喏，跟啊叫做，跟我说阿姑比，那跟我阿姑比吧，一杯牛奶，暖暖的快，比吧嘞。我不喝咖啡，阿姑比不到全部，我要喝牛奶，暖暖到米，跟我一杯牛奶，暖暖的快，比，喏。အဲ့တော့ခုကကြတော့သူကဈေးနှုန်းတွေကိုပြောမှာပေါ့နော်一杯咖啡多少钱一杯咖啡一杯咖啡ဆို coffee တစ်ခွက်က多少ဆိုဘယ်လောက်လဲနော်多ကကြတော့များတော့少ဆိုရင်နည်းတော့多少ဆိုရင်ဘယ်လောက်လဲနော် 多少钱多少钱ဆိုပတ်စံဘယ်လောက်လဲလို့မေးတာ一杯咖啡多少钱အဲ့ coffee တစ်ခွက်ကိုဘယ်လောက်လဲတဲ့你知道吗知道ဆိုတည်လားနော် 你知道吗知道吗ဆိုတည်လား你知道吗没ည်လား一杯咖啡多少钱你知道吗咖啡这块不老了没地了的不知道哪么地不不知道哪么地不一杯这块股五百八哪呀天呢五百八五百八算吧嘞哪呀老皮老爹不呢一杯五百八这块哪呀天呢路标了好没呢他地差没地不呢不知道一杯五百八这块股哪呀天呢的一个汉堡包也是五百八一个汉堡包，汉堡包的龙啊，两百包呢，也是说两百。汉堡包的龙啊，两百五百八，俺也没听你弄了，晓得？那一个汉堡包也是五百八，汉堡包的龙啊，俺也没听你弄了。不是五百，俺也没好好嘞。一个汉堡包，汉堡包的龙啊，一千块的糖，那汉堡包的龙啊的糖不是五百，俺也没好好嘞。要比多呗，那呀，那六六里边。不是五百，俺也没好不。一个汉堡包一千块，汉堡包的龙，这套买的。
ုတ်ပြီရပြီကြည်ရအောင်ဒါလေးကိုဖတ်ကြည့်မယ်နော် "你要吃什么？"你要吃什么？我要吃一碗面条，你呢？我要吃一碗面条，你呢？我要吃汉堡包，要喝一杯咖啡。我要吃汉堡包，要喝一杯咖啡。我不喝咖啡，我要喝牛奶。跟我一杯牛奶。我不喝咖啡，我要喝牛奶。跟我一杯牛奶。一杯咖啡多少钱？你知道吗？一杯咖啡多少钱？你知道吗？不知道。一杯五百八，不知道。一杯五百八，一个汉堡包也是五百八。一个汉堡包也是五百八，不是五百，一个汉堡包一千块。不是五百，一个汉堡包一千块。好呢，然后研发机要，然后老师需要你发表没来拿糖呢。你要吃什么？我要吃一碗面条，你呢？我要吃汉堡包，要喝一杯咖啡。我不喝咖啡，我要喝牛奶，给我一杯牛奶。一杯咖啡多少钱？你知道吗？不知道。一杯五百八，一个汉堡包也是五百八，不是五百，一个汉堡包一千块。给你买的，比多少比？那让你拿它定个啥嘛？别人对吧？没安龙结束就买的，谢谢大家。